2018 bisio puila MLA wngmani ulni simino raida maniwi bisi brumno kwtal bisini jorao sakbaithani amchairogo baniya khlainani simi chengwi tongkosong tongnai lukurok bai koklam salaio tei kha kaham yapharwi tongo Kalyanpur Pramod Nagar amchaini MLA Pinaki Das Chaudhary. Abo hai kheno taklai bisio bo lahar patimung kwlai sak deraui tongphano nogo achugwi tongmanliya. Bangla bisi kwtalni jorao malkhung bai ongkhorwi malkhungni phataro ongkhorwi manya phano malkhungo tongwino baniya khlainai simi chengwi tongkosong tongnai lukurok bai bisi kwtalni jorao Kalyanpur chepri khobwi kwrwng kwrwng amchaio koklam salaikha tei kha kaham yapharkha. Sal kolok kwdwkmani yagulo MLA no obo hai khe lukuni samo bwchama nugwi khaphunma nukjakha tongkosong tongnai lukurokni bisingo bo. A salni samung bwthango MLA no logi rikha Sumen Gup, Osim Debrai, Joyon Rai akosong. প্রথমেই আমাদের বাংলা শুভ নববর্ষ, বড়দেরকে প্রণাম, ছোটদেরকে ভালোবাসা। আর স্বাভাবিকভাবেই আমি চাই, ঠাকুরের কাছে প্রার্থনা করি, জাতি, জনজাতি, প্রত্যেকটা পরিবারে এই বাংলা শুভ নববর্ষ আনন্দ বয়ে আনুক, সুখ শান্তিতে থাকুক। এবং আমি প্রতি বছরই এই নববর্ষের দিন সমস্ত জাতি, জনজাতি, ব্যবসায়ী সকলের সঙ্গে দেখা করার জন্য বা আশীর্বাদ নেওয়ার জন্য প্রত্যেকটা বাজারে যাই। তাই আজকেও ব্যতিক্রম ঘটেনি। আমি আমার কল্যাণপুর বিধানসভার কল্যাণপুর বাজারে প্রত্যেক গুরুজনদের সঙ্গে সাক্ষাৎ, দেখা, আশীর্বাদ নেওয়া, ছোটদের ভালোবাসা, সেই দিকে, হ্যাঁ, আবার তারপর চণ্ডী বাজারও যাব। তাই আমি বড়দের আশীর্বাদ চাই এবং প্রত্যেকটা পরিবার যাতে সুখ শান্তিতে এই বছরটা কাটাতে পারি, আনন্দ উল্লাসে, এই কামনা ঠাকুরের নিকট রাখি। আমাদের কল্যাণপুর প্রমোদনগর বিধানসভা কেন্দ্রের আমাদের জনপ্রিয় বিধায়ক, ওনার তরফ থেকে আমরা 2018 সাল থেকে আমরা শুরু করেছিলাম। আমাদের বিধায়কের তরফ থেকে আমরা কল্যাণপুর বাজারের সমস্ত ব্যবসায়িকদের মধ্যে আমরা মিষ্টি বিতরণ করে থাকি আজকের এই পয়লা বৈশাখের দিনে। এবারও আমরা আমাদের কল্যাণপুর বাজারে আমাদের বিধায়ককে সঙ্গে নিয়ে আমরা বেরিয়েছি, কিন্তু একটা দুঃখের ব্যাপার, আজকে বিধায়ক আমাদের সঙ্গে হাঁটতে পারেননি। উনি দুর্ঘটনাগ্রস্ত হয়ে শয্যাশায়ী হয়ে আছেন। উনি গাড়ি নিয়ে আমাদের সঙ্গে আছেন, গাড়ি থেকে নামতে পারছেন না, কিন্তু গাড়ি থেকে প্রত্যেকটা ব্যবসায়ীদের সাথে, দোকানদারের সাথে উনি আশীর্বাদ প্রার্থনা করছেন এবং এই এলাকার যত আমাদের ব্যবসায়িক ভাইয়েরা, বন্ধুরা আছেন, সবাই দোকান থেকে বেরিয়ে এসে আমাদের বিধায়কের সঙ্গে কথা বলছেন এবং ওনার শুভকামনা করছেন।